हल्का लागेल ना? हल्का होतो. हाँ एला साइकिल हल्का होतो के पतला चक्का जितला भी साइकिल जो मुई तो जीवा चिन्ह दे काको पठावटी सिंह वो तो ओइकान ले काको पठावटी सिंह करबो তুই ওটা চালাইছিস যেটা লিখেছিল ওটা চালাইছিস अब এটা চালাবো তুই বহুত মানে আরাম লাগতো বেশি এটা চালাতে মুই উড়া তো কই পঠাবটি মিছে ওইলা টানে টেনশন না লে বঠাবটি সে সবলাতে বটবে যার বঠার ওই আগুতে বড়ে যাবে হ্যাঁ হালকা এটা কি লাগিল হালকা ছোক না